멍청! 자니리 뜨거우라니야. 자니리가 아니고 자니리입니다. 멋있습니다. 이분 정말 멋있어요. 죄송합니다. 날씨는 없어요. 또다시 말해줘 사랑하고 있다고 별들이 다정이 손을 잡는 밤 기어이 가신다면 헤어칩시다 아프게 마음 새긴 그 말 한마디 보내고 밤마다 울음이 나도 남자답게 말하리라 안녕이라고 뜨겁게 뜨겁게 안녕이라고 뜨겁게 안녕이라고 아 대단합니다. 박자를 컨트롤하세요. 기가 막힙니다. 정말 박자를 들었다놨다 하시네요. 박자 1단계 최고세요. 땀이 당나네요. 서유리씨는 영화 같은 사랑을 꿈꾸고 하세요? 당연히 꿈꾸죠 여자라면 당연히 어디서 만나고 싶으세요? 기왕이면은 일터 말고 일터 말고 그냥 놀 때 여행을 가구나 일터도 괜찮아요 여기 봐요 소개 좀 시켜주세요 여기에서 잘 만났잖아 네 일만 열심히 했어야 했는데 네 저 같은 스타일 어떠세요? 솔직하게 저 이선균씨 같은 스타일 굉장히 좋아합니다. 세상 거울이 있다. 세상 거울이 있네 빨리 가 진행하실게요 진행하실게요 아예 아니라는 얘기 아예 아니라는 얘기 그만하시고 진행하실게요 빨리 빨리 돌려 주세요 주세요 이재영 유호 아 야 이 노래 오랜만인데 이거 여자 노래인데 아 어머 정주리씨가 아는 것 같은데요 자 정주리씨의 섹시한 매력에 빠져봅시다 오 라라비 라라라 사랑은 잠시 내게 다가왔다 아픔만 남겨두고 떠나는 내 맘속에 슬픈 음악처럼 영원히 남아있는 그대와일 때 신 신 빌어냈지만 새같은 춤 이제는 잊을 수가 없는데 내 젊은 슬픈 영화처럼 영원히 남아있는 그대와일 때 신 그대를 받아보던 그 순간 사랑에 빠져버린 내 마음 달콤한 그 입술에 속삭인 그대를 내 맘속에 유혹하고 싶어 외로운 아니면 나 홀로 좋아 이렇게 춤추는 내 모습 사랑은 꿈만 남긴 채 아 안타웠습니다 아쉽습니다 다 왔는데 아 이게 쉽지 않은 노래였어요 좀 중간에 되게 방해를 많이 했던 것 같아요 빨리 진행하실게요 틀렸으면 틀린건지 많이 말아 조세호씨 그래도 너무 심한 너무 심한 퍼포먼스였네 뭔가 오해하셨다 보는데 퍼포먼스가 아니라 실제 상황이었어요 어 진짜 어 여기 자 어쨌든 결과가 나왔습니다 잘 계속 배한성 서유리 결승 진출 세 번째 대결 이선진 이화선대 이범학 김민교 자 도전천공 이번